나도 돈을 먹지만 재벌은 말이에요. 해야 돼. 교통사고 나가지고 얼마나. 친구랑 숙소를 갈라다가. 오랜만에. 차를 세워놓고 나가셔야 돼요. 공중장은 처벌한다는 뜻을 보셨습니다. 네 맞습니다. 공중장은 정말 처벌할 겁니다. 할 수 없죠. 말려면 되는데 또 간단하게 말쓴 거라. 자동품을 먹지만은. 처벌은 말이에요. 해야 돼. 왜 그러자마는. 공유처벌에. 왜 그러자마는. 공개가 말리면은. 절대 운전할 것 같아. 대리를 모르거든. 공중자가. 야. 같이 가버려. 하니까 가는 거예요. 더더 더 세게 더 세게 더 세게 더 세게 더 세게. . 끝. 그리고. 죄송합니다. 모든 어린이들이. 끝. 끝. vom. 끝.